హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో కొత్త ఓవెన్ తీసుకున్నాం అనమాట, మైక్రోవేవ్ ఓవెన్. సో అన్బాక్సింగ్ అండ్ ఏం ఆప్షన్స్ నేను చెప్తాను. చాలా ఇంపార్టెంట్. అంటే ఇక్కడ చాలా చల్లగా ఉంటుంది కాబట్టి ఫుడ్ వేడి చేసుకుని తిన్నాం అలవాటు. సో అంటే చల్లగా తినలేక, సో అందుకే అవెన్ ఇక్కడ చాలామంది యూజ్ చేస్తారు, అన్ని ఆఫీసెస్లో కూడా ఉంటుంది అవెన్. సో దీనికేమో ఇక్కడ ఏదో స్టాండ్ ఇచ్చారు అండ్ ఇది కూడా ప్లేట్ ఇచ్చారు. ప్లేట్ ఇక్కడ పెద్దది అనమాట హీట్ చేయడానికి. అండ్ ఇది స్మార్ట్ ఓవెన్ అనమాట, దీంట్లో చాలా ఆప్షన్స్ ఉన్నాయి. ఇది కన్వెక్షన్ మోడ్ కూడా ఉంది దీనికి. అండ్ చాలా ఆప్షన్స్ వచ్చాయి. గ్రిల్ వచ్చింది, పవర్, డీఫ్రాస్ట్, మైక్రోవేవ్, చైల్డ్ లాక్ అని చాలా వచ్చాయి. సో ఇది డియోడ్రైజేషన్ ఆప్షన్. సో మైక్రోవేవ్ నుంచి ఏదైనా బ్యాడ్ స్మెల్ వచ్చినా ఇది కొంచెం పీల్చుకుంటుంది. సో మొత్తానికి బ్యాడ్ స్మెల్ లేకుండా చేస్తుంది. సో అలా కొన్ని బాగా మంచిది వచ్చింది స్మార్ట్ ఓవెన్ లాగా. చాలా ఆప్షన్స్ వచ్చాయి ఇక్కడ. హెల్తీ కుకింగ్ అని, డౌ అండ్ యోగర్ట్ అండ్ సంథింగ్. కాఫీ చేస్తున్నాం. ఫస్ట్ పాలు పెడుతున్నాం ఓవెన్లో, కొత్త ఓవెన్లో. ఓకే, రైట్ హ్యాండ్ ఇవ్వడాలంట. ఆన్ చేస్తాం. అనిపిస్తుంది. పాత ఓవెన్లో మన దాంట్లో వాళ్ళ లైట్ ఫీచర్ అది పనిచేయలేదు. మొక్క మాది ఏదో డల్ అయిపోయింది బాగా. దీనికోసం ఒక కుండి, బిఎన్ఎంఏ 250 pounds అండ్ కాంపోస్ట్ ఆల్ పర్పస్ అన్నిటికీ, ఫ్లవర్స్, ఫ్రూట్స్ అండ్ వెజిటబుల్స్ అన్నిటికీ ఇది చేసి తెచ్చుకున్నాం. ఇది 199 pounds అయింది. సో యా, ఇది పెడితే కొంచెం బతుకుద్దని హోప్ఫుల్లీ. ఇందులో పెట్టేసాము, వాటర్ కూడా పోసేసాము. హోప్ఫుల్లీ ఇది కొంచెం పైకి లేచుద్ది అనుకుంటున్నాను. నెక్స్ట్ డే ఈ మూక పరిస్థితి పర్లా కొంచెం హైట్ వచ్చింది. నిన్న చూస్తే ఫుల్ డల్ ఉంది, ఇప్పుడు కొంచెం పైకి వచ్చింది. మంచి పని చేసినట్టున్నాం. ఈ మట్టి కుండి తెచ్చి ఈ ముక్క కూడా కొంచెం మొత్తం మట్టి పోసి ఫుల్ పెట్టాం. కాస్ట్కోకి వచ్చామన్నమాట. నేను కొన్ని గ్లాస్ బౌల్స్ తీసుకున్నాను. సెట్ 18 pieces 1999కి వచ్చింది. సో అదొకటి తీసుకున్నాను. ఎప్పటి నుంచో తీసుకుందాం అనుకుంటున్నాను. అండ్ వాషింగ్ మిషన్ ఒకటి తీసుకోవాలి. సో వాషింగ్ మిషన్ డ్రయర్ కాంబో చూసాము ఒకటి. సో అది చూసి నెక్స్ట్ టైం వచ్చినప్పుడు తీసుకుంటాం. ఏటీఎం ఐస్ క్రీమ్ తీసుకున్నాము. ఒక పిజ్జా, ఎంతో పెద్ద పిజ్జా వచ్చింది. మ్యాంగో షేక్ తీసుకున్నాము. పిజ్జా టేస్ట్ కూడా బాగుంది. ఇంకా వీడికైతే ఐస్ క్రీమ్ పిచ్చి. ఐస్ క్రీమ్ ఇస్తే చాలా ఏదైనా చేస్తాను నేను. ఒక్కటే ఎంత పెద్ద స్లైస్ అది ఇక్కడ పిజ్జాది. ఒక్క స్లైస్ వచ్చేసి 1.85 pence. బిఎన్ఎన్ అనే షాప్ ఉంది ఇక్కడ. కిచెన్ డెకోర్, బాత్రూమ్ డెకోర్ లాంటి సామాన్ చాలా బాగుంటాయి అన్నమాట. సో అక్కడ నుంచి నేను కిచెన్ కొన్ని డబ్బాలు, మా ఆయన కిచెన్ డబ్బాలు కూడా కొన్ని లేదు అసలు. ఏమంటాం వాళ్ళు రిప్లై నథింగ్. సరే ఇప్పుడు కొనుక్కోమన్నాడు. ఫుల్ ఇష్టం వచ్చినట్టు ఎంత కావాలంతా బాత్రూంలో వచ్చి కిచెన్లో అన్నీ అరేంజ్ చేసుకోవడానికి, అదే ఆర్గనైజ్ చేసుకోవడానికి అన్నీ దీనికి ఏమేమి కావాలో డబ్బాలు గిబ్బాలు అన్నీ కొనుక్కున్నాం. సో కొనుక్కున్నాం. సో మెయిన్ ఉప్పు కారం సంథింగ్, ఉప్పు కారం పసుపుకి 3 డబ్బాలు జస్ట్ డెకోర్ లాగా, అంటే కౌంటర్ టాప్ డెకోర్ లాగా తీసుకున్నాను. ఇదొకటి.
ఓకే, ఆ తర్వాత ఈ ఫ్రిడ్జ్ ఆర్గనైజర్స్ అని ఉంటే తీసుకున్నాను ఈ రెండు. ఓకే, ఎలా ఫస్ట్ 2 తీసుకున్నా ఎలా ఉంటాయని చూస్తాను, అంటే బాగానే ఉన్నాయా లేదా అని, వాడతామో లేదో అసలు అని చూస్తాను. నచ్చితే ఇంకా ఎక్స్ట్రా ఇంకా తెచ్చుకుంటాను. ఇది వచ్చి 10 పౌండ్స్ అయింది. ఇది ఒక్కటి 4 పౌండ్స్ అనుకుంటా. సో అండ్ ఇదేమో గరిట పెట్టుకునేది అనమాట వంట చేసినప్పుడు. సో ఇది వచ్చి 199 పౌండ్స్. హోమ్ స్వీట్ హోమ్ అని రాసిందంట. అండ్ ఇది వచ్చేసి డిష్ వాషింగ్ డిష్ సోప్ అండ్ అంట్లు తోమే సోప్ అండ్ బ్రష్ స్పాంజ్ అవి పెట్టుకోవడానికి అనమాట. ఇది 4 పౌండ్సే. కొంచెం నీట్గా ఉంటుంది, కొత్తలు కదా, అంత నీట్గా అరేంజ్ చేసుకోవాలని కొంచెం అందంగా డెకోర్ అలా చేసుకున్నాము. సరే తెచ్చుకున్నాం. మోస్ట్లీ అంతా వైట్ గ్రే థీమ్లో అన్నమాట నడుస్తుంది. ఇది ఒక కిచెన్ టీ టవల్స్, అదే కొంచెం తుడుచుకునే ఉండదు కిచెన్. ఇది 3 పౌండ్స్, 4 ప్యాక్ 3 పౌండ్స్. అండ్ ఇది బాత్రూంలో టవల్ రింగ్ అనమాట. టవల్ ఇది వచ్చేసి 6 పౌండ్స్ అనమాట. గ్రే బ్లాక్ వైట్ ఈ థీమ్లో వెళ్తున్నాం కొంచెం మనం. మా ఆయన ఈ 2 కప్పులు తీసుకున్నాడు ఊరికే. ఇది 2 పౌండ్స్ అనుకుంటా ఈచ్. క్యూట్గా ఉన్నాము, మా ఇద్దరికి ఒక్కొక్కటి తీసుకున్నాం. అండ్ ఇది వచ్చేసి మల్టీపర్పస్ లైనర్ అనమాట. జస్ట్ అదేంటి కిచెన్లో కింద వేసుకోవడానికి, షెల్ఫ్ మీద వేసుకోవడానికి, స్లిప్ అవ్వకుండా క్లీన్ చేసుకోవడానికి ఈజీగా, షెల్ఫ్ డ్యామేజ్ అవ్వకుండా తెలియదు, కొంచెం జాగ్రత్తగా చూసుకుందామని జాగ్రత్తగా ఆర్గనైజ్ చేసి. సో ఇది వచ్చి 299 అనమాట. అండ్ ఇది కప్స్ 4 కప్స్ తీసుకున్నాము. ఇది వచ్చేసి 799. అండ్ సేమ్ ప్యాటర్న్, అంటే కొంచెం దీంతో మ్యాచ్ అయ్యిద్దని కౌంటర్ టాప్ మీద పెట్టుకోవడానికి. సో కొంచెం మ్యాచింగ్, కొంచెం డెకోర్ లాగా చేసుకోవడానికి ట్రై చేస్తున్నాను. ఇది వచ్చి బాత్రూంలో పెట్టుకోవడానికి. ఇది 799 అనమాట. హ్యాంగింగ్ బాత్రూమ్ క్యారీ అంట. ఇది సోపులు షాంపూలు ఇవి పెట్టుకోవడానికి. అండ్ ఇది టాయిలెట్ రోల్. ఇది వచ్చేసి 5 పౌండ్స్. అండ్ ఇది కూడా మేము ఈ టవల్ హోల్డర్తో మ్యాచింగ్ తీసుకున్నాం కొంచెం బ్లాక్. అండ్ ఈ 3 మ్యాచింగ్ తీసుకున్నాం. ఇది వచ్చేసి టాయిలెట్ బ్రష్ 6 పౌండ్స్. అండ్ ఇది 350. ఇది హ్యాండ్ వాష్ ఇందులో పోసుకుంటే అది నీట్గా ఉంటుందని. ఇది వచ్చి 250 టూత్ బ్రష్ హోల్డర్. జస్ట్ నీట్గా అందంగా ఉంటాయి అంతే. అండ్ ఇది వచ్చేసి హ్యాండ్ టవల్స్ అనమాట, 399. అంతా చూస్తే గ్రే అనమాట, గ్రే థీమ్లో వెళ్తాను, గ్రే వైట్ లాగా మ్యాచ్ అవుతుంది. అండ్ పుట్టకేలకు కొన్ని డబ్బాలు కొనుక్కొని ఇచ్చాడు మా ఆయన. థ్యాంక్ యూ సో మచ్. ఇది 4 పౌండ్స్. ఇలాంటి డబ్బాలు ఒక 3 తీసుకున్నాను. ఇది 2 లీటర్స్ కెపాసిటీ ఉంది, ఎయిర్ టైట్ అండ్ BPA ఫ్రీ, మంచిది. బ్యాంబూ లిడ్ ఉంది, కొంచెం లుక్గా నాకు బాగానే నచ్చాయి. ఇంకా ఊరికే అలా ఈ 3 తీసుకున్నా. బాగుంటే ఇంకా మళ్ళీ ఇంకా తెచ్చుకుంటా. ఇలాంటి ఇది వచ్చేసి ఇది ఎంతంటే 4 పౌండ్స్. అండ్ ఇది కూడా వ్యాక్యూమ్ స్టోరేజ్, ఎయిర్ టైట్ స్టోరేజ్. ఇది కూడా 4 పౌండ్స్ అనమాట ఒకటి. ఇది 2.3 లీటర్ కెపాసిటీ అంట. మొత్తం ఇలాంటి డబ్బాలు నేను 8 తీసుకున్నా. నాకు పప్పులు, తూర్దాలు, రద్దాలు, ముందాలు ఇవన్నీ వేసుకోవడానికి. సో మొత్తం 8 తీసుకున్నాను. ఇట్లా ఇక్కడ పెడతాను నీట్గా.
ఇంకా ఇంకా వెళ్ళి తెచ్చుకుంటా మ్యాచింగ్ సేమ్ ఇలాంటివి. నేను ఇలాంటివి కొంచెం చిన్న సైజు కూడా తీసుకుంటాను ఈసారి వెళ్ళినప్పుడు. That's it for today. Thank you. Hope you like it. Please like, share and subscribe to my channel, Comedy Vlogs. Hope you like it. Thanks for watching.